อ่ะ ยังอยู่ในเรื่องของวันต่อต้านยาเสพติดครับ ทางโคราชเองครับ เพิ่นก็ได้จัดงานวันต่อต้านยาเสพติดโลกประจำปี 2568 ภายใต้คำขวัญครับ Stop Drugs Start Power นะครับ สร้างพลังไทย หยุดภัยยาเสพติดครับ ที่ศูนย์การค้าเทอร์มินอล 21 โคราชครับ นายสุรพันธ์ ศิลปสุวรรณครับ รองผู้ว่าราชการจังหวัดนครราชสีมา เป็นประธานเปิดวันต่อต้านยาเสพติดโลก จังหวัดนครราชสีมา ประจำปี 2568 ภายใต้คำขวัญ Stop Drugs Start Power นะครับ สร้างพลังไทย หยุดภัยยาเสพติด โดยมีผู้เข้าร่วมกิจกรรมรวมกว่า 1,000 คน ทั้งนี้เองครับ ทางรองผู้ว่าราชการจังหวัดนครราชสีมาเพิ่นได้บอกว่า การรวมพลังของคนทุกภาคส่วนนะครับ เพื่อหยุดยั้งภัยยาเสพติด ถือว่าเป็นภารกิจที่เฮาทุกคนต้องร่วมกันรับผิดชอบ และการขับเคลื่อนอย่างจริงจัง โดยวัตถุประสงค์การจัดงานในเทื่อนี้ เพื่อสร้างความตระหนักรู้และก็ปลุกจิตสำนึกให้กับประชาชน โดยเฉพาะเยาวชน ให้เห็นถึงพิษภัยของยาเสพติด เพื่อแสดงนะครับพลังแห่งความสามัคคี และก็เพื่อส่งเสริมให้เกิดการมีส่วนร่วมในการป้องกันและแก้ไขปัญหายาเสพติด ตั้งแต่ระดับครอบครัว โรงเรียน ชุมชน ไปจนฮอดสถานประกอบการนะครับ สำหรับภายในงานก็มีกิจกรรมที่น่าสนใจมากมายครับ ที่ล้วนแล้วแต่มีเป้าหมายเดียวกันก็คือ การร่วมสร้างภูมิคุ้มกันให้กับสังคมไทยปลอดภัยจากยาเสพติด เพื่อให้เป็นแรงบันดาลใจให้เฮาทุกคนนี่ได้ร่วมมือกันอย่างต่อเนื่อง เพื่อให้สังคมไทยปลอดภัยจากยาเสพติดอย่างแท้จริง พร้อมทั้งยังได้ร่วมกันประกาศเจตนานะครับ สร้างพลังไทย หยุดภัยยาเสพติด รวมพลคน TO BE NUMBER 1 อย่างเป็นทางการอย่างพร้อมเพรียงครับ